కేరళలో ఓ వండర్ హౌస్ ఇప్పుడు అందరి దృష్టిని ఆకర్షిస్తోంది. వరదలొచ్చినా తట్టుకుని నీటిలో తేలియాడడమే ఈ ఇంటి ప్రత్యేకత. కొట్టాయంకు చెందిన గోపాలకృష్ణన్ ఆచారి దీన్ని నిర్మించారు. తరచూ వరదలొచ్చే తమ ప్రాంతంలో ఎలాంటి నిర్మాణం చేపట్టాలా అని ఆలోచించి ఈ అరుదైన ఇంటికి రూపకల్పన చేశారు. 2 ఏళ్ల క్రితమే నిర్మాణం పూర్తి చేశారు. వరదలు వచ్చినప్పుడు మునగకుండా 10 అడుగుల నీటిలోనూ తేలియాడగల ప్రత్యేకత ఈ ఇంటి సొంతం. కారు పోర్చ్, సెప్టిక్ ట్యాంక్ కూడా ఇంటితో పాటు నీటిపై తేలుతాయి. ఇంట్లో ఉన్న మనుషులు, ఇంటి బయట ఉన్న వస్తువులు కూడా వరద కారణంగా ఎలాంటి ఇబ్బందులు ఎదుర్కోకుండా హాయిగా ఉండొచ్చు. 2018లో కేరళలో వరదలు బీభత్సం సృష్టించిన అనంతరం ఇలాంటి ఇల్లు నిర్మించాలని గోపాలకృష్ణన్ ఆచారి భావించారు. తన డ్రీమ్ ప్రాజెక్టుకు ఆర్థిక సాయం కోసం చాలా మందిని సంప్రదించారు. కానీ ఎవ్వరూ ముందుకు రాకపోవడం వల్ల ఆయనే పెట్టుబడి పెట్టారు. చంగనసేరి వాళ్లపల్లిలో 1200 చదరపు అడుగుల విస్తీర్ణంలో అద్భుతంగా ఇంటిని నిర్మించారు. సిమెంటు, ఇటుకలు, కాంక్రీట్ లేకుండానే నిర్మించారు ఆచారి. కానీ సాధారణ ఇంటిలానే అన్ని సదుపాయాలు ఉన్నాయి. ఓ ట్యాంకుకు 4 మూలల్లో అమర్చిన 4 పిస్టన్లపై ఇంటి నిర్మాణం పూర్తి చేశారు. ఈ ఇంట్లో పెద్ద హాల్, 2 బెడ్రూమ్లు, కిచెన్, అటాచ్డ్ బాత్రూమ్ ఉన్నాయి. దీనిపై మరో అంతస్తు కూడా నిర్మించుకోవచ్చు. కేరళ ప్రభుత్వం ఈ ప్రాజెక్టును ఇంకా గుర్తించి ప్రోత్సాహం అందించాల్సి ఉందన్నారు ఆచారి. తరచూ వరదలు వచ్చే ప్రాంతాల్లో ఇలాంటి ఇళ్లు నిర్మిస్తే ప్రజలకు ఉపశమనం కలుగుతుందని అభిప్రాయపడుతున్నారు. ప్రభుత్వం సహకారం అందిస్తే చాలా తక్కువ ఖర్చుతోనే వీటిని పూర్తి చేయొచ్చంటున్నారు. కేరళ పునర్నిర్మాణంలో దీన్ని కూడా ప్రభుత్వం చేర్చాలని కోరుతున్నారు.